พ่อครัวรังสรรค์เมนูอะไรหรอ ปลาเผา เผาตอนนี้กินตอนไหน แป๊บเดียวก็ได้กินนะ มันได้เคยเห็นไฟ แป๊บเดียวนะ ข่อยฮู้ว่าเจ้าเฮ็ดเท่าใด ไปจ้ะ โอ้ย ถ่านมันมอน เอาถ่านเท ไฟลุกทำกัน ปานเอาเข้าไปจี่แล้วก็ออกมา สุกหรือยัง สุกแล้ว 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 เป็นแปดแหละ เอา เอายัง โหระพามีบ่ นั่นในมือหั่นดิ โหระพานะ อีตู่ อีตู่บ่มี ไปหาอีตู่อ่ะ อีตู่ไปเก็บกระถางน้อยพุ่นไป กระถางน้อยปะ น้อย มันมีกระถางใหญ่สอง กระถางน้อยหนึ่ง มันจะได้หอมๆ เอายังไปยัดนะ ให้อีตู่ อันแซ่บไปเก็บเมื่อกี้นี่กะ จักหน่อยเอาไปเอาผิดกระถาง เจ้าของเฮือนเพิ่นวางยาไว้แล้ว เห็นอันใดงามแล่นใส่เลย เออ มีบ่ เห็นอะไรขี้เหร่สิแล่นใส่ อันแปลงที่เขาเอาไว้ให้ก็บ่เอาเลย โรยอะไรอ่ะ ทาแป้งก่อน แล้วก็จั่งเอาไปปิ้ง เราต้องทาแป้งให้เรียบร้อย เกลือผสม แป้งข้าวเจ้า บอกแต่ผสมแป้ง ผสมแป้ง มาข้าวเจ้า คิดว่าแป้งทาหน้าให้หน่อยเลย มันก็ แป้งคือกัน หอม มันก็หอมนะ ไปวางสะพุ่นบัดนี้ แล้วก็ตามไปโฮยอีกข้างหนึ่ง ก็สิได้กินเนาะ โอ้ เราต้องพิถีพิถัน เหรอ ใช่ เบิ่งท้องมันหั่นเด้ บ่เอือบมันแน่ฮะ เจ้าสิไปเคาะแม่นหยัง มันก็หลุดหมดแหละ ให้ได้ถูแล้ว แล้วอันเอามือตบว่าซะ พอดีเลย ไอ้เกลือกับแป้งหลุดหมด เหลือแต่ขี้เลย เอ้ย เหลือแต่เกล็ดไหม ป๊าด กินสองโตพุ้น ดีเนาะ บ่ซื้อมาสามโต กินผู้ละโต บ่แม่นปลาทูน้อยนะ สิมากิน อ๋อ บ่ได้แล้ว มีคนอุสเลนเสือเขียวฮะ อะไรของเจ้า เอ้า ทำไมไม่เอาหัว เออ เอาหัวไปทางเดียวกัน ไปสลับหัวสลับหางให้ข่อย เออ ผสมพอดีมันจะได้ไม่เหลือ เกือบไม่พอ ทาตัวแรกเพลินไปหน่อย ตัวแรกนะ นำไส้ นำไส้ เอาพี่เนี่ย โอ้ย อย่าไปเฮ็ด เนี่ยเล่นเฮ็ดหัวอยู่อะ เอาใส่ท้องมันแน่ค่ะ พื้นท้องมันน่ะ ไปเอาไปขึ้นปิ้ง บ่ต้องกดมันดอก แนวนั่นแหละ ยังสิพยายาม เตาอันน้อยๆ นี่ ล้างมือก่อน เฮ็ดหยังต่อ ทำน้ำจิ้มอ่ะ ตำอันนู้นก่อนนะ เออ ถ้าไม่ตำอันนู้นก่อน บาดนี่ กักซากอยู่เลย ได้แล้วบอก ได้พยักหน้าแล้วก็ยังตำต่อสิ ตักออกอะ เทลงเลยเหรอ เพื่อความรวดเร็วไง ยังบะนี่ กระเทียม แล้วก็ รากผักชี ตำ เป็นหยังคือบ่เอาพริกตำไปนำ เดี๋ยวพริกมันคือแหลกโพด เจ้าตำแห้งเลย บ่ค่อยแห้งหลาย ตัดยังหวานบ่พอ ใส่น้ำตาลไปอีก เพิ่มความนัว ำตาลก็แบบเป็นปานมันอึดเนาะ แรกนะ เออ ใส่หมากพริกเลย ใส่พริกไปนะ พริกแดงกับพริกขี้หนู ย่านเผ็ด ตำโลด ตำให้ละเอียด โอ้ย เสียงตำนี่แปดบ้านโห จะได้รู้ว่าเฮ็ดกับข้าวนะ ต่อไปใส่อะไรอีกดี ได้แล้วก็ปรุงเลยบัดนี้ค่ะ ใส่อูมามิ ใส่หลายแซ่บหลาย อ๋อ ใส่น้อยแซ่บน้อย แซ่บน้อยๆ ก็พอ ใส่อย่างอีก น้ำปลา ปลา เอาบ่สามดวง เอาอีก มีน้ำซุปอยู่ โอ้ ข้อยกำลังจะถามอยู่ว่าเฮาบ่มีน้ำซุปบ่ มี พอ พอ โธ่ สิไปแถมให้เดียวเอ้ยนี่ ใส่บักนาว บีบบักนาว คนนะ นี่กระทุงถิ่มนี่ มันเป็นสูตร มันทำให้น้ำมะนาวไม่กระเด็น ข้อยว่ามัน ผิวบักนาวนี่กลิ่นหึ่งคัก ให้อันผู้นี่บีบนี่ จากที่แซ่บกะ แซ่บ ขมปี๋อะ มีดอก จากที่แซ่บกะเป็นแซ่บแซ่บ กินบ่ได้ ใส่อันหมากถั่วตัดบ่ ใส่ถั่วตัดลงไป ถั่วตัดที่ตำไว้ มันต้องใส่น้ำอันซุปหมู เอามา เอาน้ำซุปหมูมาด้วย ใส่น้ำซุปหมู เบิ่งพู้น โอ้ เปื้อนเมิด แม่นๆ อยู่บ่ เอา พอ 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 มันสิหลายโพดนะ ป๊าด บ่อยากเทลง หรือเทอาๆ ลงเลย จวงหลวงละบาดนี้ แม่นบ่ โอ้ย หัวหน้าเอ้ย พอดีแล้วบ่ ใส่ผักเจ้าหั่น มีดก็อยู่ข้างมือหั่น ตักใส่ถ้วยไปนี่ค่ะ พอ พอ เราตำเอง เราก็ซิมเอง เราว่าได้เอง ได้ก็ได้แล้ว ทำง่ายๆ อย่าไปคิดมาก นึกว่าสิเทจวกซะเลย เดี๋ยวมันสิเลย จักหน่อยมันสิได้ตำใหม่อีก บัดเมื่อกี้นี่คือบ่คิดว่าน้ำซุปมันสิเลยค่ะ บ่เป็นหยัง เทลงเป็นหม้อพุ้นเด้อนี่ เห็นบ่ มันข้นแล้วนี่ คิดไปเอง เอ้า ดูสิ ปานใดมันสิแล้วนะ ตักเทื่อละซ้อนนะ สิตักทีละสองซ้อนเลยบ่ เออ เรียบร้อย บ่แซ่บกับคนนี่แหละ เบิ่ง แซ่บครับ แซ่บนัว ไปถ่ากินบัดนี้ ถ่าปลาสุกบัดนี้ ได้แล้ว ปลาเขาก็สุก มันสุกตั้งหึงแล้วเหรอ ผักหนึ่งถาด ปลาหนึ่งถาด น้ำจิ้มหนึ่งถ้วย ขนมจีนหนึ่งถ้วย นู่น คนตำน่ะ บอกว่าให้ใส่น้ำซุปนิดนึง นี่ นิดนึงนะ สวัก ปรุงอย่างนี้เลยลูก มันไม่ค่อยนิดเท่าไหร่นะ เข้าปากอยู่บอก อื้อหือ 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 สามารถจริงๆ เลย ดูคนนี้ อื้อหือ อื้อหือ อื้อหือ